부처님께서는 말씀하셨습니다. 침묵 속의 기도는 가장 멀리 닿는다. 기도는 소리로만 전해지는 것이 아닙니다. 마음에서 일어난 진심은 말이 없어도 허공에 닿습니다. 밤의 끝자락, 모두 잠든 시간에 아이의 얼굴을 떠올리며 조용히 나무간세음보살을 음조리십시오. 그 고요한 파동이 자비의 안개처럼 아이의 삶에 내려앉습니다. 말보다 깊은 것은 마음이고 침묵보다 강한 기도는 없습니다. 오늘의 고요함이 내일의 평화를 피워 올립니다. 나무아미타불.